ไหม้มาติ๊กๆ เนาะ ทำดีไว้ แล้วก็ทำดีต่อไป จะปี๋ไหนๆ ก็ทำดีทุกปี๋นะ ชีวิตจะได้ราบรื่น มีแต่ความสงบ มีแต่ความสุข ตั้งใจ๋เน่อ ตั้งใจ๋ อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงตุ๊กข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัตโธ ปะปะกะโห ตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิ ปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะถิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อวะมังคะลัญจะ โย จะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปิณัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ยะโตหัง ภะกินี อะริยายะ ชาติยา ชาโต นะปิ ชานามิ สัญจิจจะ ปะนัง ชีวิตา โวโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ คัพภัสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะ โพชฌังคา สัตเต เต สัพพะทักขิณา มุนินะ สัมมาทักขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นะโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจฉิงสุตังคะเน เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนะเปตวานะ สะทะลัง สัมโมทิตวา จะ อะพะทะ ธัมมะวุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมัง เอเตนะ สัจจะวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินะ เตจะ อะพะทะ ติณณันนัมปิ มะเหสินัง มัคคะหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจ จะ วัชเชนะ โสตถิ เต โหตุ สัพพะทา สักกัตวา พุทธะ ระตะนัง โอสะทัง อุตตะมัง วะรัง หิตัง เทวะมะนุสสานัง พุทธะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ ทุกขา วุปัสสะเมนตุ เต สักกัตวา ธัมมะระตะนัง โอสะทัง อุตตะมัง วะรัง ปะริลาหูปะสะมะนัง ธัมมะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ พยา วุปัสสะเมนตุ เต สักกัตวา สังฆะระตะนัง โอสะทัง อุตตะมัง วะรัง อาหุเนยยัง ปาหุเนยยัง สังฆะเตเชนะ โสตถินา นัสสันตุ ปัททวา สัพเพ โรคา วุปัสสะเมนตุ เต นัตถิ เม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง นัตถิ เม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ โหตุ เต ชะยะมังคะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัตถา โสตถิ ภะวันตุ เต โดยบทพุทธคุณ ธรรมคุณ สังฆคุณ บทสาธยายมนต์ตี้ตั้งจิตมั่นคง อาตมาภาพขออำนวยอวยปอนปันโชคปันชัย หื้อแก่ญาติแก่โยม แม้แต่ตั๋วข้าพเจ้า แม่นว่าตะลงโรคาพยาธิ โรคร้าย ตี้เกิดในสรีระร่างกายตึงภายนอกภายใน กิ๋นยาหมอยาบ่ยุบ บ่หดบ่หาย ขอคุณแห่งพระพุทธ พระธรรม พระสงฆ์ มนต์ศักดิ์สิทธิ์เหล่านี้ จงกำจัดยังโรคาพยาธิร้ายต่างๆ ตี้มีในสรีระร่างกายนอกร่างกาย หื้ออันตรธานวินาศสันตุ หื้อหายไปตั้งแต่บัดนี้ ตี้จะเกิดมาไปหน้า เป๋นมาไปหน้า อย่าได้มาก้ำมาก๋าย มีสุขภาพพลามัยอันแข็งแรง มีความสุขตึงก๋ายตึงใจ๋ แม่นว่าเดินตางไปเหนือใต้ตกออก ใก้ๆ ไปก็หื้อมีโชค มาก็หื้อมีชัยชนะ มีสติและปัญญา บ่ตั้งความประมาท จ๋ำเริญด้วยกิจก๋านค้าก๋านขาย ก๋านงานต่างๆ และจ๋ำเริญหน้าตี้ยิ่งๆ ขึ้นไป อายุ วัณโณ สุขัง พลัง ต่ำลง ลมหนาว ลมเย็นก็เกิดขึ้น แต่บางเตื้อ ฮ้อนก็มี หนาวก็มี เปลี่ยนแปลงและผันแปรอยู่ตลอด ต้องระมัดระวังรักษากายหื้ออบอุ่น นับตั้งแต่เมื่อตะวันมา มาจนถึงปัจจุบันประเดี๋ยวนี้ 24 ชั่วโมงผ่านไปหนึ่งวัน โชคดี โชคดี แต่ว่านี้กิ๋นข้าวตอนแล้วก็ไม่ได้ไปไหน อยู่วัด ฉันเพลแล้วก็อยู่วัด พบปะญาติโยมก็นั่งสนทนาธรรม เรื่องความเป็นอยู่ เรื่องหนี้ เรื่องสิน สะปะสะเปด จนว่าถึงเวลาออกกำลังกาย อาบน้ำ พักผ่อนตราบเต้าเวลาประเดี๋ยวนี้ โยมตังหลาย ได้ปบปะโยมบอกว่า ระยะนี้ก๋านทำมาหากิ๋นฝืดเคือง เป๋นหนี้เป๋นสินเปิ้น เพราะหิบ่ตัน หาบ่ค่อยได้ มีแต่ใจ๊จ่ายตึงวันตึงวัน อาตมาก็ถามว่า ตึงวันนี้ประกอบอาชีพอะหยัง แกก็บอกว่า ฮับจ้างทั่วไป วันใดบ่มีคนจ้าง วันนั้นก็อด บ่ได้เงิน บ่ได้ทอง มาซื้อข้าวป๋าอาหาร ก็ถามว่าส่วนมากไปตึงวัน ก็ว่าเว้นวัน มันก็มีหลวงป้อ 10 กว่าวันนี่มีในหนึ่งเดือน 10 กว่าครั้ง ถ้าเปิ้นจ้างเหมาก็จ้างเป๋นวัน แกก็ตอบว่า บางวันก็เป๋นวัน วันละ 500 บางเตื้อเปิ้นก็เหมาก็ยังแคนน้อย ไปทำโดยใผล่ะ ทำคนเดียวครับ ถางหญ้า ตัดหญ้า เที่ยวปัดกวาดตี้หั้นตี้นี่ ครอบครัวอยู่ด้วยกั๋นกี่คน สี่คนครับ ลูกไปโฮงเฮียนตึงสอง ต้องจ่ายหื้อตึงสอง อู้หื้อฟังก็น่าอั้นอกอั้นใจ๋ ก็เลยถามย้ำเข้าไปว่า กิ๋นเหล้าเซิ่งวันเต้าใด เปิ้นก็บอกว่า ก็บ่กิ๋นนักครับ หลวงป้อ บอกแก้ปวดแก้หยังเนี่ย หื้อหายเมื่อยเนี่ยนี่ บ่ใจ้ก้า 10 กว่าบาท บางเตื้อก็ 20 ครับ โอ้ บิณฑบาตหยุดได้ก่อ ถ้าบ่กิ๋นมันก็ปวดอะครับ เป๋นยาก๋านวันค่ำ เออ อันก็กรรมใผกรรมมันนะเนาะ โยมจะต้องสู้ จะต้องสู้ มันมาอย่างนี้ต้องสู้ จะไปท้อ จะไปแท้ จะไปถอย จะไปยอมมัน ทุกคนชีวิตเนี่ยมันจะบ่เหมือนกั๋น เพราะเฮาสร้างบุญมาบ่เต้าเดียวกั๋น บางคนเปิ้นสร้างไว้นัก กิ๋นตานไว้นัก ทำนั้นทำนี้นัก เกิดมาจาตินี้ด้วยผลบุญเหล่านั้น และเหตุก๋ารณ์ปัจจุบัน ปิ้นเป๋นคนหมั่นคนขยัน เป๋นคนตั้งอกตั้งใจ๋ทำก๋านทำงาน ว่าก๋านเกษตร ก๋านต้งก๋านนา ก๋านไฮ่ก๋านสวน ก๋านก๊าก๋านขาย เปิ้นทำ เปิ้นก็ประหยัดตวย ฉะนั้นเปิ้นเลยบ่อดบ่อยาก เกิดมาเปิ้นก็มีตี้หน ปลูกนั้นปลูกนี้ ทำนั้นทำนี้ ได้เก็บได้ขาย เฮามันบ่ได้สร้างมาเต้าเปิ้น มาอยู่มอกอี้ก็นับว่าบุญนักแก่ละ แมงบ้งมันตึงบ่ต๋ายกั้นใบไม้ คนเฮาต้องมีความขยัน ความปอใจ๋ในก๋านเยียะก๋านเยียะงานนั่นน่ะ แล้วก็ต้องทำดีๆ ฮับจ้างก็ต้องทำหื้อเปิ้นดีตี้สุด เปิ้นได้หันน้ำก๋านน้ำงานของเฮา มีโอกาสเปิ้นก็จ้างเฮาแถม เปิ้นก็จะไปอู้ไปจ๋าคนอื่น โอ้ ไอ้นั้นดีเน่อ อี่นี่ดีเน่อ เนี่ย จ้างมันเยียะ มันตึงเรียบร้อยหมด บ่ใจ้ว่าทำเปื้อจะเอาสิ่งตอบแทนอย่างเดียว ต้องซื่อสัตย์ จะไปหยิบฉวยเอาเข้าของของเปิ้น ติดไม้ติดมือ ปิ๊กบ้านปิ๊กจอง ก็หันแต่สิ่งเหล่านั้น ต่อไปใผบ่จ้างแหมซ้ำ ถ้าจ้างบริหารก็กุ้มกิ๋นกุ้มใจ๊อยู่ ดียังได้เดือนนึ่ง 10 กว่าตี้ ก็ 6-7 ปันเนาะ ครับ อยู่ประมาณนั้นน่ะ ก็ต้องประหยัดเอา แล้วก็ตอบว่าประหยัดเซิ่งหยังอะหลวงป้อ ก็ละอ่อนไปเฮียนสองปี้น้องก็หมดไป 100 ละเนี่ย น่าหันใจ๋ เถิงเดือนมาก็ก้ารถแถมเนี่ย เนี่ย ภาระต้องแบก สู้มันต่อไป มีวิริยะ อุตสาหะ มุมานะ บากบั่นพากเพียรไป จะทำอะหยังอะหยังต้องมีหลักธรรมะ หมั่นเอาจิตเอาใจ๋จดจ่อ ในหน้าตี้ก๋านงานตี้เฮาทำ บ่ป่อยบ่วาง บ่ลักกิ๋นแหง บ่ใจ้ว่าเปิ้นจ้างเป๋นรายวัน เนี่ย กำเดียวนั่งเหีย เล่นโทรศัพท์เหีย หันเปิ้นมาก็ไปเยียะแหมกำ แล้วก็ย้าง เนี่ย เปิ้นว่าลักกิ๋นเวลา ลักกิ๋นแฮงตั๋วเก่า บ่เยียะหื้อเปิ้นแต๊ หรือเปิ้นจะหลาบ ฉะนั้นเวลาทำก๋านทำงานนี่ต้องเอาจิตเอาใจ๋จดจ่อ ต่อก๋านต่องาน บ่ป่อยหื้อเวล่ำเวลาผ่านไป แต่บ่ได้หมายความว่าบ่หื้อหยุด หยุด พักพอสมควร พักบ่อย พักนาน เปิ้นจะบ่จ้างละต่อไป เยียะก๋านเยียะงานหื้อเปิ้นต้องใจ๊สติใจ๊ปัญญา ดูงานตี้เปิ้นจ้าง ดูผลงานในสิ่งตี้เฮาทำว่า เฮาทำเนี่ย มันเป๋นดังตี้เปิ้นได้ขอเฮาทำก่อ ผลมันเป๋นจาใด งานออกมาเป๋นจาใด ถ้าตั้งใจ๋ทำงานเนี่ย อ้าย เฮาก็ฮ้องเป๋นอ้ายเนาะ แต่จริงมันหนุ่มแล้ว เฮาไปเป๋น 20 กว่าปี๋บ่ อ้ายต้องสู้ ต้องหมั่นดูว่างานตี้เปิ้นจ้าง เปิ้นหื้อเฮาทำนั้นน่ะ มันดีขนาดไหน ทำหื้อสุดฝีมือ